는 백석의 모닥불과 관련하여 안도연의 모닥불 함께 공부해 보도록 할게요. 자, 안도연의 모닥불은 백석의 모닥불과 제자면도 그렇고 표현법이나 주제면에서 유사한 점이 많습니다. 자, 그러면 모닥불 안도연의 모닥불 먼저 본 다음에 한번 비교 대조해 봅시다. 자, 이 시는 행의 구분은 있는데요. 연의 구분이 없습니다. 그래서 총 몇 행까지 되냐? 20, 21, 22. 총 27행까지 있고요. 연의 구분은 없습니다. 자, 1행부터 보도록 합시다. 모닥불은 피어오른다. 어두운 청과시장 기퉁이에서 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 철야 농성한 여공들 가슴 속에서 첫 차를 기다리는 면사무소 앞에서 또 가난한 양말에 구멍난 아이 앞에서 비탈진 역사의 텃밭가에서 사람들이 착하게 살아 있는 곳에서 모여있는 곳에서 모닥불이 피어오른대요. 자, 그러면 모닥불을 피어오르는 곳, 장소에 대해서 뭐하고 있습니까? 열거하고 있어요. 이게 바로 백석의 모닥불과의 공통점이고 시적 대상, 즉 제재도 모닥불이라는 것이란 점에서 이 백석의 모닥불과 공통점인데요. 자, 백석의 모닥불에서는 모닥불에 쓰이는 재료와 모닥불을 쪼이는 사람들을 열거했다면 여기 안도연의 모닥불에서는 뭘 열거하고 있습니까? 모닥불이 피어오르는 곳, 장소에 대해서 열거하고 있네요. 그럼 어떤 장소인가 봐요. 모닥불은 피어오르는데 어두운 청과시장 기퉁이에서 뭐예요? 피어오른다 라고 할 수 있죠. 만약에 지하도 공사장 입구에서 피어오른다. 뭐가요? 서술어가 뭐였어요? 생략이 되어 있다 라고 볼 수 있는 거죠. 그러면 이 서술의 생략을 서술어의 비약이라고도 합니다. 이렇게 볼 수도 있고요. 얘를 모닥불은 주어져 어두운 청과시장 기퉁이에서라고 했으니까 얘가 지금 뭐예요? 부사어죠. 그러면 이 부사어는 원래는 어디에 가야 돼요? 여기 서술어 앞에 가야 된다는 거죠. 그렇게 보면 얘는 어떤 표현법이 사용되어 있는 거예요? 맞아요. 도치법이 사용되어 있다고 볼 수도 있는 거예요. 맞아요? 얘를 요 앞으로 본다면. 그쵸? 그리고 지하도 공사장 입구에서 피어오른다. 이렇게 해도 되고요. 입구에서 피어오른다 라고 서술어를 생략했다고 볼 수도 있는 거예요. 자, 그러면 이 모닥불이 피어오르는 장소는 어떤 공통점이 있나 봅시다. 첫째, 어디서 피어와요? 어두운 청과시장 기퉁이에서, 지하도 공사장에서, 잡것들이 몸푼 세상 쓰레기장에서 철야 농성한 여공들 가슴에서 첫 차를 기다리는 면사무소 앞에서 가난한 양말에 구멍난 아이 앞에서 비탈진 역사의 텃밭가에서, 그죠? 사람들이 착하게 살아있는 곳에서. 그러면 이 모닥불이 피어오르는 곳은 굉장히 뭐야? 청과시장에서 일하는 사람들, 그죠? 공사장 있고, 그죠? 쓰레기장, 더럽고 소외된 사람들, 힘겹게 삶을 살아가는 그런 장소에서 피어오른다라고 하는 거죠. 그리고 착하게 살아가는 그런 삶의 현장에서 피어오른대요. 그러니까 이 모닥불이 피어오르는 것은 고단한 서민들의 삶에서 피어오르고요. 어둡고 가난한 변두리에서 피어오르고요. 착하게 사는 곳, 사람들이 모여 있는 곳에서 피어올라요. 그러니까 이 모닥불은 이러한 사람들에게 뭘 주는 거예요? 위로를 주는 존재인 거죠. 그래서 이 안도연의 모닥불에서의 모닥불은 이렇게 소외된 사람들에게, 그죠? 위로를 주고 빛도 주고 사랑도 주는 대상입니다.
그러면서 모닥불이 피어난 장소와 여기는 모닥불이 피어나는 시간을 열거하거든요. 그러니까 장소와 시간에 초점을 두어서 이 모닥불의 이미지를 조명하고 있어요. 따라서 이 시는 어떤 시입니까? 백석의 모닥불을 계승한 거죠. 그러니까 백석의 모닥불에서 말하는 이 모닥불의 이미지를 정확히 해석하여 안두현 시인이 새롭게 창작한 거예요. 그래서 백석의 모닥불에서 열과 반복을 사용했는데 그걸 그대로 재현하죠. 그죠? 자, 여기에서 이 안두현의 모닥불에서는 조사, 에서와 애를 반복하거든요. 그 다음에 문장 구조도 반복하고 구를 반복하기도 합니다. 요거 그대로 재현했고요. 그 모닥불의 이미지, 백석의 모닥불에서는 빛과 사랑을 주는 모닥불이었어요. 역시 안도연의 모닥불에서도 현장, 모닥불이 피는 현장, 모닥불이 피는 시간에 초점을 맞추어서 이 소외된 계층이 위로받고 있다고 말하고 있거든요. 그러니까 이제 작품의 결이 비슷할 수밖에 없는 것이겠죠. 자, 그래서 1행에서 11행까지는 모닥불이 피는 장소에 대해서 이야기했는데요. 여기서 지금 우리 표현법, 도치법 하나 나왔고요. 그 다음에 여기 서술어의 생략. 요거 서술의 생략이라고 볼 수도 있고 이렇게 도치로 볼 수도 있다 라고 이야기했고요. 그 다음에 에서라는 뭐예요? 얘는 격조사죠. 아까 백석의 모닥불에서는 보조사 도가 반복되었는데 이 부분에선 지금 격조사 에서가 반복되고 있고 이 에서가 이 행의 끝에 반복되니까 우리는 뭐라고 그래요? 각운을 형성한다고 그러죠. 행의 마지막 부분. 얘는 뭐야? 위율이라고 하죠. 비슷한 우문을 반복한다. 라는 거. 그 다음에 도치가 여기 또 하나 있어요. 양말에 구멍 난 가난한 아이 앞에서. 도치가 있고요. 그 다음에 비탈진 역사의 텃밭가에서 뭐가? 모닥불이 피어오른다. 라고 하면 비탈진 역사의 텃밭가는 보이는 곳이 안 보이는 곳이요. 안 보이는 것이요. 추상적인 것인데 이 텃밭가라고 뭐야? 구체화했어요. 그래서 추상의 구체화 표현도 있다는 것 알아두시고 그 다음 이제 두 번째 단락을 봅시다. 이제 편의상 내용상으로 끄는 거예요. 두 번째 단락. 모닥불은 피어오른다. 아까 일행에서도 똑같이 나왔어요. 그래서 뭐야? 모닥불은 피어오른다. 얘는 뭐의 반복이죠? 문장 구조의 반복이라고 해도 되고 구의 반복이라고 해도 돼요. 문장 구조의 반복. 그죠? 모닥불은 피어오른다. 주어 서술어니까요. 근데 얘를 구로도 볼 수 있는 거고요. 그 다음에 여기 위에서 는 곳에서 그죠? 얘도 반복돼요. 그러니까 얘는 구의 반복이죠. 문장 구조의 반복은 아니고요. 그리고 에서는 뭐야? 음이율, 각운을 형성한다는 것도 보았고요. 자, 모닥불은 피어오르는데 그럼 2번 여기서 뭘 나열할 거예요? 모닥불이 피는 시간을 반복할 거예요. 때. 그럼 어떤 때 피나 봅시다. 얼음장이 강물 위에 눕던 섣달에. 그러니까 얼음장에 눕는 섣달 아주 추운 때 피네요. 그러니까 여기 지금 촉각적 이미지 있다고 확인할 수 있고 낮도 밤도 아닌 푸른 새벽에 새벽 하면 뭐가 떠올라요? 조금 이제 소외된 계층, 즉 이제 평범하게 살아가는 노동자들은 아침 일찍부터 밤 늦게까지 일을 하잖아요. 그래서 여기서도 이제 소외된 계층에게 관심을 보이고 있다. 소외된 계층을 나열하고 있다. 이렇게도 맞는 거예요. 그리고 동트기 10분 전에 뭐뭐에죠. 여기서는 격조사 애가 반복되네요. 쌀밥에 더운 국 말아받기 전에 그죠? 여기는 어떤 일을 시작하기 전의 시간을 말하고 있네요. 또
무장 독립군 출정가를 부리기 전에 무장 독립군은 뭐 하는 거예요? 그러니까 뭔가 이제 독립을 위해서 결연한 다짐 혹은 의지를 다지기 전에, 그죠? 압록강을 건너기 전에. 그러면 무장 독립군이나 동트기 전에 쌀밥에 덩국 말아먹기 전에 이런 사람들은 낮도 밤도 아닌 푸른 새벽에 움직이는 사람들은 어떤 사람들입니까? 우리가 일반적으로 생각할 때 보통 사람들이에요. 보통 사람들. 보통 사람들 혹은 소외된 사람들. 그렇죠? 그럼 이 소외된 사람들과 대조적인 이미지, 대조적인 사람들은 지배층이 될 수도 있고 부유한 사람들이 될 수도 있을 거예요. 자, 바로 다음 행에 배부른 그들이 잠들어 있는 시간에. 자, 그러면 여기서 배부른 그들은 누구예요? 조금 있는 사람들, 부유한 사람들 혹은 지배층인 사람들일 거예요. 평범한 사람들은 뭐예요? 아침 일찍 일어나서 동트기 전에 일어나서 그죠? 뭔가 활동, 노동을 해야 된단 말이에요. 그런데 이 사람들은 그렇지 않은 사람들이기 때문에 이 앞에 나온 사람들과 대조적 이미지를 가지고 있는 사람들이라고 할 수 있는 거죠. 자, 그리고 또 하나 나와요. 여기서 중요한 건데 쓸데없는 책들이 다 쌓인 다음에 모닥불은 피어오른다. 그러면 쓸데없는 책들이 쌓인 다음에 피어오른대요. 그러면 이 쓸데없는 책들은 쓸데없다고 했으니까 부정적인 거죠. 그럼 여기서 쓸데없는 것들은 뭐냐면 관념적인 거. 관념적이라는 말은 사실적이지 않은 거. 혹은 이렇게 생각해도 되고요. 쓸모 없는 지식을 담은 책. 그리고 생활에 도움이 되지 못하는 책. 즉 소외 계층에게 도움이 안 되는 것들. 이렇게 해석하시면 될 것 같고요. 그런 것들이 다 쌓인 다음에 모닥불은 피어오른대요. 오케이? 쌓인 다음에 뭐 한다고요? 모닥불은 피어오른다니까 앞에서 본 것과 이제 비슷한 그죠? 형식으로 이제 내용이 전개되고 있는 거예요. 맨 앞에 모닥불은 피어오른다 해놓고선 뭐라고 했어요? 모닥불은 피어오른다 어느 장소에서. 그 다음에 모닥불은 피어오른다 어떤 때에. 그죠? 여기 의인도 있네요. 얼음장이 강물 위에 눕는 섣달에. 얼음장이 강물 위에 눕는다고 했으니까요. 그 다음에 모닥불은 어떤 시간에 피어난다고 했어요. 그 다음에 이제 마지막 단락입니다. 보면 모닥불은 피어오르는데 자, 땅바닥에 신선한 충격을 주는 쿡쿡 입김을 하늘에 불어넣는 죽음도 삶으로 돌이키는 삶을 희망으로 전진시키는 그날까지 그 끝까지 울음을 참아내는 모닥불은 피어오른대요. 그럼 여기 20행부터 나열되어 있는 것은 공통점이 뭐예요? 땅바닥에 충격을 주고 입김을 하늘에 불어넣고 그리하여 죽음도 삶으로 돌이키는 뭐야? 고통을 인내한 다음에 희망으로 전진시키는 그런 특성이 있네요. 그날까지 끝까지 울음을 참아내는 인내하는 전진하는 희망을 불어넣는 그런 모닥불이라는 얘기예요. 그렇게 모닥불은 피어오른대요. 그러니까 이 모닥불은 희망을 담고 있는 것이죠. 그래서 무엇과 같이 모닥불은 피어난대요? 한 그루 향나무 같이 피어난다. 그러니까 이 향나무는 보조관념이죠. 비유의 대상인 거예요. 그러니까 이 향나무는 모닥불의 이미지를 담고 있는 거예요. 여기서의 모닥불의 이미지는 어떤 이미지? 희망과 생명력 넘치는 열정을 가지고 있는 거예요. 희망을 가지고 있는 거죠. 그래서
이 모닥불은 향나무 같다고 했는데 우리가 이제 제사 지낼 때 향을 피우잖아요. 그럼 향을 피우고 우리가 제사를 지내면서 이 고인의 명복을 비는 것처럼 이 향나무는요, 숭고함의 이미지, 경건함의 이미지, 구도적 이미지를 가지고 있다고 볼 수 있어요. 그래서 이 안도현의 모닥불은 처음 1행에서 11행까지는 모닥불이 피어오르는 장소는 어떤 장소다? 어둡고 가난하고, 그죠? 가난한 이런 변두리, 그리고 착하게 사는 곳, 사람들이 모여 있는 곳에서 피어오른다. 두 번째, 12행에서 19행까지는 모닥불은 어떤 때에 피어오른다? 무언가를 실천하려 할 때, 가장 추운 때, 무언가를 시작하려 할 때 피어오른다. 그리고 모닥불은 어떤 속성을 가지고 있다? 모든 고통을 인내하고 피어오른다. 그래서 이 모닥불은 열정이 있고 생명력이 넘친다. 따라서 이 모닥불은 향나무와 같이 숭고하고 경건한 이미지도 가지고 있다라고 말했습니다. 자, 그러면 이 안도현의 모닥불과 백석의 모닥불을 비교하기 전에 우리 표현법 한 번 더 보고 갑시다. 자, 이 1년에서 도치 여기 사용되었어요. 어떻게? 이 부사어가 서술어 앞에 와야 한다는 것. 혹은 뭐라고도 볼 수 있다고요? 서술어가 생략되어 있다. 혹은 서술어의 비약이라고도 할 수 있다. 다음 부분에서도 여기 양말에 구멍이 난 가난한 아이, 여기도 도치가 사용되어 있다는 거, 이거 잘 못 볼 수 있으니까 주의하시고요. 그 다음에 비탈진 역사의 텃밭가에서 뭐 한다고요? 모닥불이 피어오른다 라고 했으니까 얘도 뭐라고요? 추상의 구체화라고 할 수 있고요. 그 다음에 의인법, 얼음장이 강물 위에 눕는다. 의인법 있는 거고, 다시 뒤로 가면 여기 12행부터는 뭐야? 에라는 격조사 반복되어 있고요. 압록강과 배부른 그들 대조를 이루고, 언 땅 이미지 있죠? 차가운 이미지, 그 다음에 훅훅 입김을 불어내니까 뜨거운 이미지. 그래서 촉각적 이미지가 있는 거고, 이미지의 대조, 다른 말로 냉온의 대비가 있다고 할 수 있고요. 그 다음에 훅훅은 뭐야? 음성상징어, 그죠? 음성상징어 중에 의태어가 쓰였고요. 그 다음에 그리하여 죽음도 삶으로 돌이킨다. 그러니까 여기 도치. 그러니까 이 시는 도치와 뭘 통해서? 열거를 통해서 뭐 한다? 주제를 강조하고 있다라고 하면 맞는 선지가 되겠네요. 그 다음 비유법 있어요. 이 모닥불을 향나무에 비유해서 이 모닥불의 숭고함, 경건함, 구도적인 이미지를 강조하고 있다. 그래서 이 한 그루 향나무 갖다가 주제의식을 대변하는 시행이라고 할 수 있어요. 시상이 집약된 거죠. 시상이 집약됐다는 것은 또 무슨 말이에요? 주제의식이 드러난다는 말이라고 보시면 되고요. 자, 그러면 우리가 백석의 모닥불과 안도현의 모닥불을 비교해 봅시다. 자, 주제면에서 백석의 모닥불은 어떤가요? 이제 평등한 어울림과 우리 민족의 슬픈 역사에 대해서 이야기한다면 안도현의 모닥불은 소외된 사람들에 대한 연민, 그리고 위로와 더 나은 삶에 대한 희망을 노래하고 있습니다. 제재는 똑같죠. 모닥불이에요. 그리고 이 안도현의 모닥불은 백석의 모닥불에서 영향을 받아 창작한 시라고 했으니까 이 백석의 모닥불에서 많이, 그죠? 모티프를 가져왔을 거예요. 그래서 제재도 같고요. 자, 주제면에서는 어떻게 다른가요? 평등한 어울림을 백석이 다루었다면 안도현은 뭐예요? 더 나은 삶과 이 소외계층에게 관심을 가졌으니까 여기서 볼 수 있는 공통점은 뭐예요? 소외계층에게 집중했다는 게 공통점이네요. 그죠? 화자의 시선이 백석 시인도 소외된 이들에게 초점을 맞추었고 안도현 시인도
시도 소외된 이들에게 초점을 맞추었는데 정서면에서 안도현의 모닥불은 연민 어린 시선으로 이 소외된 계층을 바라보았다면 백석의 모닥불은 연민의 시선은 없습니다. 그냥 이 슬픈 역사, 우리 할아버지 로 대변된 우리 슬픈 역사에 대한 안타까움만 있죠. 그죠? 연민의 시선은 없다고 보시면 되고요. 제재는 같은 거고, 반복 요소는, 그 백석의 모닥불은 보조사 도만 반복했다며 안도현의 모닥불은 격조사에서에, 그 다음에 뭐뭐는, 그 다음 동일한 시구, 뭘 반복했죠? 뭐뭐에서 뭐뭐에. 를 반복했고요. 그 다음에 동일한 문장 구조 모닥불은 피어오른다. 반복 요소가 더 많네요. 이렇게 해서 운율을 형성하고 주제를 강조한 거죠. 그 다음에 열거 대상이 백석의 모닥불에서는 모닥불에 타는 대상과 이 모닥불에 타는 대상은 보잘것없는 존재였죠. 그리고 평등하게 모닥불을 쪼이고 있는 대상에 대해서 열거했다면 안도현의 모닥불도 역시 열거가 나타나지만 그 대상은 모닥불이 피는 시간과 장소를 열거했다는 게 차이점이 되겠어요. 그 다음에 백석의 모닥불은 방언을 사용했고요. 평안도 방언. 그 다음에 안도현의 모닥불은 방언이 사용되지 않았다는 게 차이점이네요. 자, 그리고 이제 이 관련 작품을 함께 보도록 합시다. 자, 위로, 여기 지금 안도현의 모닥불은 이 서민들에 대한 위로와 공감, 혹은 연민의 시선을 보이고 있다면 요 주제 면에서 위로의 소재가 등장하는 게 사평역에서라는 곽재구 시인의 작품이 있어요. 그래서 위로를 보내는데 그 위로가 톱밥 난로예요. 난로에다 톱밥을 던져주거든요. 이 위로 소자가 등장한다는 면에서 이 사평역에서와 이 안도현의 모닥불은 공통점이 있고요. 그 다음에 이 안도현의 모닥불이 아닌 백석의 모닥불에서는 공동체 의식을 강조하잖아요. 이런 공동체 의식을 강조한 시는 우리가 물이 되어라는 시가 있고요. 그 다음에 예찬은 여기서 나타나지 않지만 연민의 태도가 나타나죠. 여기 그죠? 안도현의 모닥불에서 요런 연민의 태도를 보이는 것은 채두석의 성애꽃이란 작품이 있고요. 하지만 이 성애꽃은 예찬 성애꽃에 대해서 예찬을 하기도 한다. 이 점이 좀 차이점이라고 볼 수 있습니다. 자, 이게 뭐냐면 이게 이용학의 오랑캐꽃이라는 시인데요. 여러분 교재에 중간 퀴즈 90번 문제예요. 거기 표고 이제 보시면 되겠어요. 자, 봅시다. 안악내 도 우두머리 도 돌볼 새 없이 간다. 그죠? 보조사 도를 반복했다는 게 안도현의 모닥불과 백석의 모닥불과 공통점이네요. 보조사 도가 반복된다는 것. 그 다음에 갓단다 뭐뭐 했단다 얘는 동일한 뭐의 반복? 종결 어미의 반복도 있네요. 단다 계속 그죠? 3번 이상 나타났어요. 안악내도 우두머리도 돌볼 새 없이 갔단다. 어디로? 저기 유랑하는 곳으로 아마 간도로 갔을 거예요. 이 시도 이용학 시인도 주로 뭐예요? 일제강점기를 살면서 유랑민의 비애에 대해서 주로 썼거든요. 비애, 슬픔. 자, 유랑민의 비애. 자, 그래서 뭐 이용학 시인의 작품 여기는 뭐가 나왔죠? 지금 오랑캐꽃이 나왔고요. 그 다음에 전라도 가신의 또 이제 비슷한 소재와 비슷한 주제를 가지고 있고요. 그 다음에 풀벌레 소리로 가득 차 있었다. 자, 요런 작품이 모두 유랑민의 비에 대해서 이야기하고요. 여기에 대해서 이 유랑민에 대해서 그죠? 연민 어린 태도를 보이고 있습니다. 자, 그런 점에서 이제 비슷한 건데 그러면 이 연민에 초점을 맞춰야 되겠죠. 이 시는.
그리고 표현법을 보시면 되겠어요. 자, 봅시다. 안악도 우두머리도 돌불새 없이 갔단다. 어디로? 이 간도로 갔겠죠. 유랑, 그죠? 일제강점기 때 이 일제 억압을 피해서 뭐야? 유랑으로. 유랑민이 되어서 간도로 유랑한 사람이 많았기 때문이에요. 도래샘도 띠집도 여기 이렇게 계속 보조사도 강조하고 있어요. 버리고 강 건너 쫓겨갔단다. 압록강 건너서 저기 북쪽으로 간도로 갔죠. 고래장군님 무지무지 쳐들어와 오랑캐는 가랑리처럼 굴러갔단다. 그럼 여기 고려장군님이 쳐들어왔대요. 그럼 여기는 뭐겠어요? 일제를 말하는 거고 오랑캐는 가랑잎처럼 굴러갔단다. 그러면 이 오랑캐는 우리 민족을 말하는 걸게요. 구름이 뭐야? 골짝을 구름이 흘러 백년이 뒤를 흘러갔나? 너는 오랑캐 피 한 방울 받지 않았건만 오랑캐꽃. 그래서 너가 이제 오랑캐꽃이 되니까 어떤 표현법? 의인법이 있는 거네요. 너는 돌가마도 텔대투리도 모르는 오랑캐 꽃이구나. 두 팔로 햇빛을 막아줄게. 울어보렴 목 놓아 울어나 보렴. 여기 대상에 대한 연민의 태도가 나타나있네요. 자, 그래서 이 오랑캐 꽃은 우리 민족을 말하는 것이다. 그러면 뭐예요? 그거는 아주 쉽게 풀 수 있을 것 같습니다. 보조사 도가 강조되었고 여기 위에 뭐야? 종결음이 반복되었고 우리 유랑민에 대해서 이제 연민 어린 태도를 그죠? 보이고 있다는 거. 현실은 되게 부정적이라는 것. 그죠? 여기 이렇게 보시면 되겠고요. 그 다음 우리가 봐야 할 게 93번만 한번 볼까요? 위시의 모닥불에 나타난 이미지와 가장 유사한 주제는 이라고 했는데 여기서 위시는 뭐예요? 백석의 모닥불이에요. 그러면 백석의 모닥불은 어떤 이미지를 가졌죠? 네, 바로 그 하잘것 없는 것들이 모여서 오히려 이 사람들과 이 동물들을 화합하게 만들고 따뜻하게 만들어주는 공동체 의식, 연대감, 화합, 평등의 이미지를 가지고 있는 거예요. 자, 그러면 요것과 유사한 거 뭐가 있을까요? 우리가 물이 되어 만난다면 가문은 뭐냐면 비가 내리지 않는 어느 집에선들 좋아하지 않으랴? 그러니까 우리가 물이 되어 만났으면 좋겠다라는 뜻을 가지고 있죠. 우리가 키 큰 나무와 함께 서서 우르르르 비 오는 소리로 흐른다면 좋겠죠. 그죠? 물이 되어 만나고 싶은가요? 흐르고 흘러서 점을 역행 저 혼자 깊어지는 강물에 넣어 죽은 나무 뿌리를 적시기라도 한다면 서로 지금 도와준다면 얼마나 좋을까? 아직 처녀의 부끄러운 바다에 닿는다면 좋겠다. 우리는 물이 되어 만나고 싶다. 이건 뭐야? 공동체 의식이죠. 만나고 싶다. 공동체 의식을 다룬 작품이라고 할 수 있죠. 이 강은교의 작품 우리가 물이 돼요. 이거 보시고요. 2번 어떤 분위기입니까? 선지 2번. 조금 전까지는 거기 있었는데 어디로 갔나? 밥상은 차려놓고 요거요. 어디로 갔나? 넙지치만 맵싸는 냄새가 맵싸게 하는데 어디로 갔나? 이 사람이 갑자기 왜 말이 없나? 이제 사별시에 그죠? 죽은 부인에 대한 이제 안타까움을 노래한 시라고 볼 수 있고요. 3번 어두운 방 안에 빨간 숯불이 피고 이거죠. 성탄제 김종길. 그래서 자식을 위한 사랑. 그죠? 이 성탄제가 되어서 성인이 된 나가 그죠? 어린 시절에 아버지를 떠올리면서 아버지의 사랑을 그리워하는 내용 이거 배운 적 있습니다. 4번 검은 곳이 한번 볼까요? 검은 벽에 기대 선체로 해가 20번은 바뀌었는데 내 기린은 영영 울지를 못한다. 기린의 영영 울지 못한다. 그러니까 기린은 뭔가 이제 의미 있는 소재가 될 것 같네요. 그 가슴을 통 뜯고 간 노인의 손. 지금 어느 끝없는 향연에 높이 앉았으려니 땅 위에 의로운 기린이야. 아마 잊었을라. 그러니까 여기서 기린은 아마 뭐가 될까요? 검은고가 될 거예요. 내가 검은고를 가지고 있는데 뭐야? 해가 20번이나 바뀌었는데 아직도 이 기린을 켜지 못하고 있어. 그러니까 얘는 지금 암울한 현실에 대한 인식 이게 될 거예요. 일제강점기. 그죠? 이렇게 해석하면 될 것 같고요. 5번 헬처럼 굽이치는 백색의 산들
대설주의보예요. 그러니까 얘도 이제 시대를 비판하는 참여적시. 4번도 참여시고요. 5번도 참여시라고 하면 되겠네요. 그죠? 헬처럼 굽이치는 백색의 산들, 그러니까 백색의 산들이니까 눈 내린 산을 표현한 거죠. 제설자 한데 올리 없는 깊은 백색의 골짜기를 메우며 굵은 눈발은 힘을 합치고. 그래서 굵은 눈발은 아마 독재의 억압이라고 보면 될 것 같아요. 조그만 숫덩이만한 게 짧은 날개를 파닥이며 굴뚝새가 눈보라 속으로 기어간다. 그러니까 조그마한 숫덩이만한 게 우리 이제 억압받는 민중이 될 거여서 시대를 비판하는 시가 되겠다라고 생각하시면 될 거고요. 자, 그러면 이 백석의 모닥불과 뭐죠? 모닥불이 의 이미지는 뭐 이제 화학 공동체, 뭐 연대 이런 거 했으니까 이제 답을 찾을 수 있었을 것 같아요. 자, 그 다음에 여러분 교재 112번 문제 볼게요. 이 시는 박제삼의 추억에서 어떤 시입니까? 자신의 어린 시절을 회상하면서 이 어머니에 대한 안타까움, 어머니가 얼마나 종종거리면서 고단하게 살았는지에 대한 연민, 안타까움을 그린 시라고 볼 수 있어요. 진주장터 생활 전에는 어쩌고 저쩌고 해가지고 어머니 안타까운 삶에 대한 연민 이런 거 이제 보시면 되겠고요. 그 다음 우리가 봐야 할 게 백석의 고향이라는 작품 한번 봅시다. 역시 백석 작품이니까 이제 가족 공동체, 이제 고향에 대한 그리움, 뭐 이런 거 나와 있을 거예요. 나는 북간에 혼자 알아 누워서, 여기서 나는 시적 화자겠죠. 화자가 겉으로 드러났고요. 어느 아침 의원을 뵈었다. 그러니까 내가 북간이라는 지역에서 아파가지고 의원을 만났다. 그죠? 의원은 열애 같은 상을 하고 관공의 수염을 들이워서, 그러니까 뭐야? 의원은 이제 모습이 굉장히 인자한 모습이었어. 그리고 먼 옛적 어느 나라 신성같이 생겼어. 인자하고 새끼 손톱 길게 돋은 손을 뻗어 묵묵하니 한참 나의 맥을 짚더니 문득 물어 고향이 어디냐고 한다. 그러면 고향은 어디냐라고 그죠? 인용한 거죠. 어디냐 한다. 직접 인용한 건데 따옴표만 없을 뿐입니다. 그러니까 이 시는 뭐야? 대화체 혹은 대화 구조도 되는 거죠. 왜요? 대답도 할 거거든요. 오케이, 자 봅시다. 어디냐 물었더니 평안도 정주라는 곳이다. 이게 바로 나의 대답인 거죠. 그죠? 평안도 정주라라고 했어요. 한즉 그러면 아무개씨 고향이란다. 그러니까 이 아무개씨가 중요하네요. 이 아무개씨를 매개로 해서 다음 이야기가 이어져요. 그러면 아무개씨를 아느냐 한즉 이건 누가 말한 거예요? 화자가 말한 거죠. 그랬더니 의원은 방긋이 웃으면서 막역지간이다. 아주 가까운 사이다. 라고 말했대요. 그러면서 나는 아버지로 섬기는 이라 한즉 내가 아버지로 섬기는 인데 이 의원도 아는 사람이야. 의원은 또다시 넌주시 웃고 말없이 팔을 잡아 맥을 보는데 손길이 따뜻하고 부드러워서 고향도 아버지도 아버지의 친구도 다 있었어. 왜? 그 위에서 말한 누구요? 아무개씨를 매개로 이 의원이 자기 고향 사람인 걸 알았어. 그래서 이 나가 지금 타향에서 외로워하고 있었는데 이 의원을 만났죠. 의원을 만나서 이 의원은 뭐야? 고향 사람이었어. 그래서 이 고향의 숨결을 느꼈어. 그죠? 이 고향의 아버지 같기도 하고 고향의 친구 같기도 한 의원이었던 거죠. 그래서 이 위로를 받고 있죠. 의원한테서. 이런 시가 되겠습니다. 자, 그리고 118번 한번 볼까요? 윗글에 이연에 드러난 삶의 모습과 유사한 것은, 이연은 뭐야? 공존하는 모습, 평등한 모습이 드러났어요. 뭐 아이, 어른, 뭐 신분의 고와 고저 할 것 없이 다 같이 평등하게 어우러지는 모습을 보여주는데, 그런 모습이 보이는 거 찾으면 되겠어요. 1번 볼까요? 산은 구강산 보랏빛 석산. 뭐야? 이 산도화는 뭐냐면 산에 핀 복숭아꽃이에요. 산에 핀 복숭아꽃 이상향이죠.
복숭아꽃 하면 이상해요. 그죠? 근데 그 산은 보랏빛 석산이고 산에 복숭아꽃이 피어있어. 두어송이 피어있어요. 봄는 녹아 흐르는 옷 같은 물에 사슴은 암사슴 발음을 씻어요. 여기는 뭐냐면 탈속적 세계를 형상화하고 있는 거예요. 그래서 탈속 세계, 이상적 세계, 신비한 세계, 보라색이 주는 이미지거든요. 그래서 이거에 대한 묘사라고 할 수 있다. 그 다음 2번. 나무 하나가 흔들린다. 나무 하나가 흔들면 나무 둘도 흔들린다. 나무들이 흔들리고 나무 셋도 흔들린다. 이거 지금 어떤 모습이에요? 나무 하나가 흔들리니까 뭐야? 둘도 흔들리고 나무들이 흔들리고 나무 그죠? 나무 셋도 흔들린다. 이게 뭘 듣겠어요? 공동체의 유대감. 그죠? 공존하는 모습을 느낄 수 있죠. 그러니까 이해가 답이 되겠고요. 3번 봅시다. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없다. 그러니까 이 모닥불은 여기에서 어떤 의미예요? 우리들의 이야기를 할 수 있게 해주는 존재고 인생은 연기 속에 재를 남기고 말없이 사라지는 모닥불과 같아요. 그러니까 모닥불을 그죠? 모닥불을 인생에 비유한 거죠. 그래서 모닥불과 인생은 어떤 공통점이 있어요? 말없이 타다가 재를 남기고 사라지는 공통점이 있다. 그러니까 공존하고는 상관이 없는 거고. 4번. 아마존 수족관 열대어들이 유리벽에 끼어 헤엄치는 여름밤 생엄정길. 자, 장어고의 창문에서 연기가 나고 아스팔트에서 고무 탄내가 난다. 이게 뭐야? 이 현대사회의 문명사회에 대해서 이제 얘기하고 있는데 열랑기계들은 길을 끊으면서 질주하는 여름밤. 그러니까 이 문명사회에 대한 뭐야? 긍정적 시선은 아니죠. 상품들은 덩굴져 자라나며 색색의 종이꽃을 피우고 있고 철구는 밀림, 간판은 열대. 지만 아마존강은 여기서 아득히 멀어. 이거 뭐죠? 환경 파괴. 이 산업화로 인한 뭐야? 부작용을 노래한 시라고 볼 수 있네요. 자, 선지 5번. 마른 잎사귀에 도토리알 얼굴 보이는 소리 후두둑 뛰어내려 저마다 멍드는 소리 멍석 위에 나란히 잠든 반들거리는 몸 위로 살짝살짝 늦갈 햇볕 발 디디는 소리 먼 길 날아온 늙은 잠자리 채머리 떠는 소리 맷돌 속에서 껍질 타지며 가슴 동당거리는 소리 사그락사락 고운 뼈가루 저희들끼리 쏘곤대며 어루만져주는 소리 보드랍고 찰진 것들 물속에서 가라앉으며 안녕 안녕은 뭐죠? 안녕 안녕 가벼운 것들에게 이별 인사하는 소리 아궁이 불 위에서 가슴이 확 찌르르 뭐하는 소리 이거 뭐야? 단단한 고요래요. 그러니까 단단하지만 고요한 이거 여기까지 해석했을 때 뭔 얘기인지 알겠나요? 모르겠죠. 이게 뭐냐면 우리 묵이라는 거 그 음식 알죠? 묵이 만들어지는 과정에 대해서 열거하고 있는 거예요. 오케이. 자, 묵은 묵 중에서 도토리 묵은 마른 잎사귀에서 도토리알이 떨어져 내려요. 그럼 멍석 위에 말려요. 그 다음에 뼈가루 저희끼리 쏘곤댐이 어루만져. 그러니까 얘가 가루로 채취어졌어요. 그 다음에 찰진 것들 물속에 가라앉아요. 그 다음에는 아궁이에 불을 지피면 얘네가 서서히 묵이 되는 거죠. 그죠? 그래서 엉겨요. 엉긴 다음에 서로 이제 달라붙어요. 단단해지죠. 그러면서 도마 위에서 이제 음식이 되는 거예요. 그래서 도토리묵 한무가 돼요. 도토리묵 한무. 그리고 모든 소리들이 흘러간 뒤에 비로소 생겨난 저 고요는 뭐야? 이 묵이 되고 난 다음에 조용해졌다는 얘기죠. 저토록 시끄러운 저토록 단단함. 그러니까 여기 역설법이 있네요. 그죠? 그리고 묵을 의인화했으니까 의인법도 있고 역설법도 있다. 고요하지만 단단하다. 그래서 묵이 만들어지는 과정을 이제 감각적으로 묘사했다라고 생각하시면 될 것 같아요.
그리고 이제 뒤에 나오는 문제들이 서술형인데 앞에 있는 해설 보면 다 나와 있고요. 강의 들으면서 다시 하셔도 되고요. 맨 여기 마지막 문제가 이제 이 안도현의 모닥불과 비교하는 문제가 있는데 이 문제 아주 중요합니다. 이 131번부터 136번 아주 꼼꼼하게 써보시길 바랍니다. 수고하셨습니다. 안도연의 모닥불과 연관작품 학습해 보았습니다. 이 안도연의 모닥불은 여러분 교재 몇 번 문제 있는 건가요, 지금? 지문이 131번에 실려 있습니다. 자, 수고하셨어요.